สบายดี กินหยังวะมื้อนี้ เอาอันนั้นนะ อันนั้น 10 บาท ไปบ่จะตีบ่ นักนะ ตำหยัง ตำปูปลาร้า ปูปลาร้า ตำปู แซ่บๆ แซ่บๆ คือเก่า จ้า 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 เด้อ ใผอยากแซ่บๆ มานี่เด้อ ตำครกเด้อนี่ แซ่บทุกอย่าง ทุกอย่างมีเส้นไหนนะ แล้วหมักถั่วแบบนี้ ใส่ถั่วหรือใส่ถุงขาว 30 บาทจ้ะ พยายามมันเข้าตาเลย เดือนใกล้แล้ว ไก่เด้อ ไก่เข้าตาได้ สำเร็จ สำเร็จ โอ้ย เสียงขูดคักเลย กวาก กวาก ลูกชิ้นเด้อ ลูกชิ้นแถมไม้เด้อ นี่ลูกชิ้น 5 บาท เออ ลูกชิ้นแถมไม้เด้อ เยี่ยมบิ๊ก จ้า ซื้อหยัง ซื้อลูกชิ้นแถมไม้ แม่น เออ ซื้อตำบักหุ่งแถมหมากพริกเด้อ จังว่าถามหาพนักงานขายของ บ่ใส่กะยาได้ปูเป็นไง ฮะ บ่ใส่กะยาปู เออ บ่มักปู 20 บาทบ่เนี่ย เอาแต่ปลาร้าก็พอแล้ว ปลา 20 บาทจ้า เอาใบอันสีฟ้าเด้อ เอาใบสีม่วง ได้อีหลี ขายจนได้นี่นะ เปิดร้านค้าก็เริ่มหายไปแล้ว ร้านค้าก็เลยหาย ฮะ ตำบักหุ่งใส่มะกอก ใส่ครกแล้ววะ ใส่ครกเด้อ บ่แม่นใส่มะกอก แคบหมูเหลืออยู่เจ้า มีคนหนึ่งเราสั่งไว้ เราบ่ทันได้เห็นมาเอา อยู่ไส สอง อยู่ไส แคบหมูอยู่ไส นี่ดิ ในถุง เอามาในถุงนะ แสดงว่าเรา หรือว่าเราลืมลง ลาว ข้อยก็ลาวกันเลย ลาว อยากหัวอะไรถุง มีแต่ลาวเบิดเลยนะ นี่อันนี้ นี่ มาเลย ซื้อหยัง หรือว่าจะยำ เบิ่งลบๆ สิซื้อนี่ ยำได้ ลบนี่ ลบในที่สิซื้อ นะครับ ของเราราดเลยใช่ไหม ของข้อยบ่ราดเด้อ เออ มื้อนี้คือฝนตกเนาะ มันมืดๆ มันบ่แม่นมืดฝนสิตก มืดสิลมหั่นแหละ เออ เดี๋ยวตำครกเลย ครกใหญ่พี่น้อง โอ้ย ตำบักหุ่งซื่อๆ เนาะ ตำให้ลาวก่อนบัดนี้ อ่ะ แล้วก็ถือมานำเลย เวียดนี่ได้นี่ฮะ มาเฮ็ดภาษาเจ้า ไป เอาบักลาง 10 บาท ตำบักหุ่ง ตำบักหุ่งให้ลาวก่อน เนาะ ขายให้โดนละ เออ ตำบักหุ่งละเท่าไหร่ 40 บ่ได้ถาม ได้ยินว่าตำบักหุ่ง ตำบักหุ่ง เลี้ยงอันกูนะ กูอยากกินนะ หญ้าแถวนี้บ่มี ใส่ถุงมัน แห้งเบิดแล้ว บ่ได้กินหญ้านะ แม่ป่วย ไม่แล้ว เอ้ย เจ๊ถุงให้ กินหยัง ข้อยหาหมากพริก หมากพริกบ่มีว่ะ หมากพริกดิบบ่มีว่ะ โอ้ รถสิชนดากแล้ว หลบ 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 ลูกชิ้นทอด ลูกชิ้นทอด แถมไม้เด้อจ้า ลูกชิ้นแถมไม้เด้อ ราดเลยเด้อลูกพี่ โอเค ราดเลย ราดตรงนี้แหละ ราดใส่ถุงเลย ทอด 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 เออ โอเค เอาไว้ไม้เดียว เหลือไม้เดียว ทอดเบิด เหลือไม้หนึ่ง จักว่าเอาในใดก็ 30 จ้า ขอบคุณครับ วันศุกร์กับวันเสาร์ก็ดูมันสิเลี้ยง วันเสาร์ เสาร์ ศุกร์นี่ครึ่งมื้อแม่นบ่จ๊ะ หรือจั่งใด บ่แน่ใจ บ่แน่ใจ แซ่บๆ คือเก่าพี่น้องเอ้ย อย่างนี้เฮ็ดงานอยู่ ป้ายืนกำอยู่